ใส่รถ เอาใส่รถ โอ้ เอาใส่รถ สบายดีกันยามเช้า ตื่นแล้ว มื้อนี้ตื่นสวย มื้อนี้ก็สบายดีพ่อแม่พี่น้อง ตื่นแล้ว 10 โมงครึ่ง มื้อนี้ก็ตื่นเอาเช้าหน่อยนึง ลูกชายบ่ได้ไปโรงเรียน ไปอุ่นนมให้ลูกชายกินก่อน หน้าตาอากาศยามเช้า เอ๊ะ จิปาจัว เอ๊ะ 出た。 Good morning เด้อ สบายดีกันยามเช้าพ่อแม่พี่น้อง มื้อนี้ตื่นเอาสวยหน่อยนึง ตื่นมาแล้วกิจวัตรประจำวันที่ต้องเฮ็ดก็คือมาอุ่นนม อุ่นนมเพื่อกินอาหารเช้า มื้อนี้ก็ค่อนข้างสบายแด่ พากันนอนตื่นสวยสองแม่ลูก เพราะว่าเป็นอันมื้อหยุดเนาะ เป็นมื้อหยุดของข้อย แล้วก็โรงเรียนของลูกชายก็หยุดแด่ แล้วบ่อนเฮ็ดงานข้อยอีกบ่อนหนึ่งหั้นก่อนเนาะ ก็หยุดพี่น้อง หยุดตั้งสี่มื้อ วันศุกร์ วันเสาร์ อาทิตย์ แล้วก็วันจันทร์ แต่ว่าอันบ่อนเฮ็ดงานอีกบ่อนหนึ่งหั้นบ่ได้หยุดเด้อ เพราะว่าข้อยเฮ็ดงานสองบ่อน มื้อนี้ก็เลยแบบว่านอนฉ่ำเลยพี่น้อง พากันนอนตื่นสวย ตื่นสวยคักสวยแน่ เกือบ 10 โมงว่าซั่นซะ มื้อนี้ตื่นมาแล้วก็มาอุ่นนม เพื่อจะกินอาหารเช้า ธรรมดาแต่ละมื้อนี้จะอุ่นให้แค่ลูกชาย แต่ว่ามื้อนี้ข้อยก็จะกินนำเนาะ เพราะว่าหยัง เพราะว่าข้อยก็ต้องได้กินยา เนื่องจากว่าอันเกือบล้มหั้นแหละพี่น้อง เอามือคุมไว้ แล้วก็ยังเจ็บมืออยู่ว่าซั่นซะ ก็เลยต้องได้กินอาหารเช้าเพื่อว่าบ่ให้เจ็บท้อง มื้อนี้ตื่นมาก็มาอุ่นนม แล้วก็ใส่อันผงโกโก้ แต่ว่ากลิ่นมันก็คล้ายๆ กับอันหยังเกาะ โอวัลตินบ้านเฮาหั่นล่ะพี่น้อง แล้วก็จะกินกับคุกกี้ ส่วนข้อยนี่ก็บ่ได้กินเด้อคุกกี้นี่เด้อ เพราะว่าส่วนหลายก็มีแต่ลูกชายกินว่าซั่นซะ แต่ว่าข้อยก็สิกินหน่อยนึงหั้นแหละมื้อนี้นะ เพราะว่าหยัง ต้องได้กินยา ย้านเจ็บท้อง แต่ว่าหมอก็เอายาแบบว่าอัน ก่อนกินยาหั้นนะ เขาเจ้าจะมียาเคลือบกระเพาะว่าซั่นซะ เพื่อว่าบ่ให้เจ็บท้องเวลาเฮากินเนาะพี่น้อง แต่ว่าก็กินยาไปแล้วก็บ่อยากกินข้าวเด้ ช่วงนี้ก็รู้สึกว่ากินข้าวน้อย อยู่บ่อนเฮ็ดงงเฮ็ดงานคือกัน รู้สึกว่ากินข้าวน้อย กินข้าวน้อย แล้วก็คือว่าหั้นล่ะพี่น้อง ตื่นมาแล้วก็ต้องได้ตื่นหั้น ลูกชายบ่ตื่นนี่ข้อยก็ยังสินอนต่ออยู่ได๋ เพราะโอกาสที่ว่ามันจะได้นอนแบบเต็มที่หั้นมีน้อยในแต่ละมื้อหั้นก็ ยกเว้นเฉพาะมื้อวันหยุดว่าซั่นซะ นี่ล่ะกิจวัตรประจำวัน การก่อนตื่นนอน หลังจากตื่นนอนแล้ว บ่แม่นก่อน ก็หลังจากตื่นนอนแล้วต้องเฮ็ดหยังนี่ล่ะ อันดับแรกที่ว่าต้องได้มาเฮ็ด ถ้าหากว่าบ่เฮ็ดนี่ลูกชายก็ฮ้องแล้วแหละ เพราะว่าหยัง ลูกชายก็ต้องกินพี่น้อง ตื่นมานี่ฮ้องกินแล้วได๋ ลูกชายข้อยก็